그녀는 이제 왕의 시녀가 아니라 단종의 죽음을 증명할 유일한 목격자가 되기를 택했습니다. 꽃은 제때 피고 제때 집니다. 하지만 어떤 꽃은 져야 할 곳을 알지 못한 채 스스로 가장 차가운 계절의 끝으로 걸어 들어갑니다. 궁궐의 밤은 낮보다 훨씬 더 잔인합니다. 사방은 죽은 듯 고요하지만 그 고요는 팽팽하게 당겨진 활시위처럼 언제 끊어져도 이상하지 않을 만큼 위태롭습니다. 대궐 박조정은 이미 수양대군의 수족들로 가득 찼고 충신들은 숙청의 칼날 아래 낱낱이 흩어졌습니다. 왕의 곁을 지키던 호위 무사들조차 하나둘 자취를 감추었으니 이제 이 침전은 거대한 권력의 틈바구니에서 외따로 떨어진 섬과 같습니다. 매화는 침전 모퉁이 어둠 속에 몸을 웅크리고 앉아 있습니다. 서른을 훌쩍 넘겨 이제는 궁궐의 낡은 벽처럼 서늘하고 딱딱하게 굳어버린 그녀의 몸은 세월의 풍파를 고스란히 견뎌온 흔적입니다. 10수년 전 아직 앳된 티를 벗지 못한 홍희를 처음 보았을 때 그녀가 느꼈던 그 떨림은 이제 닳고 닳아 짓무른 상처처럼 아릿한 충심이 되어 심장에 박혀 있습니다. 매화의 눈앞에는 타들어가는 촛불이 하나 있습니다. 촛농이 촛대를 타고 줄기처럼 흘러내립니다. 그녀는 시선을 그 촛농에 고정합니다. 떨어지는 촛농 한 방울마다 방 안의 공기가 미세하게 일렁입니다. 밖에서 들려오는 순찰대 군사들의 발자국 소리가 머리뼈를 울립니다. 저들은 더 이상 왕을 호위하는 군사가 아닙니다. 왕을 감시하고 그 숨통을 조이는 수양대군의 사냥개들입니다. 규칙적이고도 위협적인 그 소리는 저들이 이 침전을 중심으로 거대한 포위망을 좁혀오고 있음을 알리는 신호입니다. 매화는 손가락 끝을 파고들 정도로 꽉 쥐고 있습니다. 손톱 밑이 하얗게 질리고 손바닥에서는 식은땀이 배어나옵니다. 홍희, 그 이름만 떠올려도 매화의 가슴은 미어집니다. 왕이 자리에 올랐으나 실상은 숙부의 소나귀에 갇힌 새장에 불과한 아이. 세종의 다정한 눈빛을 닮아 따뜻했던 그 아이는 이제는 골룡포의 무게에 짓눌려 어깨를 떨고 있습니다. 매화는 기억합니다. 사람들이 모두 등을 돌리고 숙부의 칼날이 겨눠졌을 때 왕이 밤마다 홀로 읊조리던 떨리는 목소리를 말입니다. 궐 안의 늙은 내관들은 벌써 수양대군의 눈치를 보며 몸을 사리고 경복궁의 담벼락 너머로는 밤마다 비밀스러운 모이들이 오갑니다. 그때마다 매화는 감히 지척으로 다가가지 못한 채 문 밖에서 숨소리마저 죽이며 함께 울었습니다. 그 아이가 겪는 외로움은 온전히 그녀의 몫이었고 단종의 고통은 그녀의 살점을 파고드는 가시가 되었습니다. 단종은 침전 안에서 숨죽여 있습니다. 매화는 그 숨소리를 듣습니다. 그것은 골룡포를 입은 왕의 위엄이 아니라 버림받은 아이의 갓뼘께 찾아드는 흐느낌입니다. 매화는 왕의 어린 시절을 모두 보았습니다. 왕위를 찬탈당하고 유배의 길을 걷던 그 참담한 날들에도 그녀는 단 한 번도 왕의 곁을 떠나지 않았습니다. 왕의 손등에 맺힌 작은 핏방울 하나를 닦아주고 싶은 충동이 매번 목구멍까지 치밀었으나 그녀는 끝내 손을 뻗지 못했습니다. 감히 지엄한 왕의 몸에 손을 대는 것은 영모보다 더 큰 불경이었기 때문입니다. 그 거리, 그 보이지 않는 선을 지키는 것이 그녀가 왕을 지키는 유일한 방식이었습니다. 죽음이 두렵습니다. 자신의 목이 칼날에 베이고 시신이 차가운 마당에 버려질 것을 생각하면 오금이 저립니다. 그녀는 성자가 아닙니다. 그저 왕의 곁에서 늙어버린 한 명의 여인일 뿐입니다. 밖에서는 밤이 깊어갈수록 군사들의 고함과 무기 부딪히는 소리가 더 선명해집니다. 이제 곧 저 문이 열릴 것이고 왕은 그 칼날의 끝에 서게 될 것입니다. 매화는 촛불을 끕니다. 어둠이 방 안을 가득 채웁니다. 그 어둠 속에서 그녀는 왕을 향해 기어갑니다. 손끝 하나 닿지 않으려, 옷깃조차 스치지 않으려 온 신경을 집중합니다. 매화는 왕의 발치 차가운 돌바닥 위에 엎드립니다.
떨리는 자신의 숨소리가 왕의 귀에 닿지 않도록 그녀는 입술을 굳게 깨뭅니다. 죽음을 앞둔 이 밤, 그녀의 심장은 쿵쿵거리는 소리를 내며拍동하고 있습니다. 두려움과 슬픔이 뒤섞여 그녀의 내면을 갈기갈기 찢어놓습니다. 왕의 거친 숨소리가 매화의 귓가를 스칩니다. 어둠 속에서 들리는 그 미세한 소리 하나하나가 그녀의 신경을 예민하게 갉아먹습니다. 매화는 바닥에 납작 엎드린 채 자신의 존재를 지우고 오직 왕의 고통을 함께 나누고 있습니다. 그녀는 왕의 등 뒤에서 흐르는 차가운 기운을 온몸으로 받아내며 그가 느끼는 고독을 자신의 피부로 직접 체감합니다. 차가운 냉기가 뼛속까지 스며들지만 그녀는 미동조차 하지 않습니다. 이곳은 왕이 머무는 가장 낮은 곳이자 그녀가 평생을 바쳐 지켜온 유일한 세계이기 때문입니다. 창밖에서 불어오는 바람 소리가 웅웅거리며 궁궐의 기둥을 흔듭니다. 그 소리는 마치 보이지 않는 거대한 짐승이 먹잇감을 노리고 으르렁거리는 소리처럼 들립니다. 매화는 어둠 속에서 눈을 뜬 채 캄캄한 허공을 응시합니다. 그녀는 자신의 눈앞에 닥쳐올 상황을 억지로 상상하지 않습니다. 다만 이 순간 왕의 곁에 자신이 존재한다는 사실만을 유일한 안식으로 삼아 숨을 고를 뿐입니다. 촛불이 꺼진 방 안, 공기는 점점 더 희박해지고 그녀의 가슴은 조여옵니다. 매화의 눈에서 한 방울의 눈물이 떨어져 바닥을 적십니다. 그녀는 눈을 감습니다. 죽음조차 두렵지 않게 만드는 것은 오직 왕을 향한 처절한 연민뿐입니다. 이제 곧 이 참혹한 밤이 깊어가고 있습니다. 왕이 침전하는 바깥 세상과 완전히 단절된 채 멈춰 있습니다. 매화는 문턱에서 정확히 3걸음 떨어진 자리에 무릎을 꿇고 앉아 있습니다. 그 3걸음은 왕과 그녀 사이에 놓인 영원히 좁혀질 수 없는 신분의 강입니다. 매화는 고개를 숙인 채 왕의 옷자락 끝만을 응시합니다. 어둠 속에서 검붉은 핏물처럼 보입니다. 왕은 움직이지 않습니다. 거칠게 몰아쉬는 숨소리만이 방 안의 공기를 간헐적으로 흔들 뿐입니다. 침전 밖 궐의 담장 너머로는 수양대군의 무력 행보를 알리는 횃불이 밤하늘을 붉게 물들이고 있습니다. 궐 안의 숨죽인 정적은 그 횃불의 광기 어린 빛과 대조되어 더욱 기괴하게 느껴집니다. 매화는 왕의 등 뒤에서 들려오는 그 숨소리를 하나하나 세어봅니다. 불규칙합니다. 한 번은 얕게, 한 번은 깊게. 그 숨소리가 잦아들 때마다 매화의 가슴은 날카로운 송곳에 찔리는 듯한 통증을 느낍니다. 그녀는 손을 뻗어 왕의 어깨를 감싸고 싶습니다. 떨고 있는 왕의 등을 덮어주고 차가운 공기로부터 왕을 보호하고 싶다는 충동이 매 순간 이성을 권게 합니다. 그러나 그녀는 손가락 하나 까딱할 수 없습니다. 왕의 몸에 손을 대는 것은 궁녀로서의 금기를 깨는 일일 뿐만 아니라 왕이 지엄한 고독을 침범하는 일이기 때문입니다. 그녀가 할 수 있는 것은 오직 왕의 뒤에서 똑같은 호흡을 맞추는 것뿐입니다. 왕이 숨을 들이마시면 매화도 가슴을 펴고 왕이 숨을 내뱉으면 매화도 입술을 살며시 벌립니다. 그림자처럼 아주 긴밀하게, 그러나 절대로 닿지 않게. 그녀는 왕의 고독을 등 뒤에서 온몸으로 받아냅니다. 궐 안의 모든 신하가 수양대군에게 머리를 조아리고 조정의 질서가 무너져 내리던 그날의 잔상들이 매화의 머릿속을 어지럽힙니다. 궐의 기둥마다 베어있는 핏자국이 오늘따라 더욱 선명하게 떠오릅니다. 왕이 홀로 감내하고 있는 저 거대한 공포와 절망이 마치 자신의 몸 위로 쏟아지는 소나기처럼 느껴집니다. 매화는 입술을 깨뭅니다. 입안에서 비릿한 피 맛이 퍼집니다. 그 통증만이 그녀가 지금 살아있다는, 그리고 왕의 곁을 지키고 있다는 유일한 증거입니다. 방 안의 공기는 점점 더 차갑게 식어갑니다. 벽을 타고 흐르는 냉기가 매화의 뺨에 닿습니다. 그녀는 고개를 더 깊이 숙입니다. 왕의 실루엣이 어둠 속에 흐릿하게 잠겨 있습니다. 밖에서는 밤을 새우며 궁을 지키는 군사들의 말발굽 소리가 간헐적으로 들려옵니다.
저 소리가 들릴 때마다 매화는 눈을 깜빡이지 않습니다. 혹여나 왕이 돌아보았을 때 자신이 왕을 지키고 있다는 사실을 바로 알아차릴 수 있도록 왕이 갑자기 얕은 신음을 내뱉습니다. 고통이 매화의 귓가를 파고듭니다. 매화는 몸을 미세하게 떨며 바닥에 손을 짚습니다. 짚은 손바닥에 닿는 돌의 감촉은 얼음장처럼 차갑습니다. 그 서늘한 기운이 손목을 타고 올라와 심장까지 얼어붙게 만듭니다. 매화는 왕의 뒷모습을 보며 생각합니다. 저 어린 등이 짊어진 것이 고작 옷 한 벌의 무게인지 아니면 수천 명의 목숨과 수백 년의 왕실인지. 그녀는 아무것도 알 수 없지만 저 어깨가 흔들릴 때마다 자신의 삶이 함께 무너져 내리는 것을 느낍니다. 궐 안의 밤이 깊어갈수록 창밖에서 불어오는 바람은 더욱 매섭게 침전을 때립니다. 어둠 속에서 왕의 손이 스르르 아래로 처집니다. 옷자락 끝이 바닥에 쓸리는 사각거리는 소리가 유난히 크게 들립니다. 매화는 숨을 죽입니다. 방금 전까지 무겁게 눌러오던 정적이 이제는 살골물 베어낼 듯 날카롭게 변합니다. 매화는 자신의 무릎을 꽉 움켜쥡니다. 바들바들 떨리는 손가락이 옷감을 파고듭니다. 그녀는 눈앞에 보이는 왕의 실루엣에서 단 한순간도 시선을 떼지 않습니다. 왕이 살아있음을, 그리고 자신이 그 곁에 있음을 확인하는 것만이 그녀가 이 침전 안에서 할 수 있는 유일한 임무이기 때문입니다. 창호지 문살 위로 어른거리는 그림자들이 보입니다. 그것이 바람에 흔들리는 나뭇가지인지 아니면 밖에서 서성이는 누군가의 형상인지 매화는 묻지 않습니다. 그저 그 그림자가 커질 때마다 매화의 심장 박동도 덩달아 빨라집니다. 매화는 자신의 옷고름을 고쳐 잡습니다. 헝클어진 머리카락이 뺨을 스치지만 손을 올리지 않습니다. 흐트러진 모습은 왕의 곁에 있을 수 없다는 무언의 원칙 때문입니다. 그녀는 그저 차가운 돌바닥 위에서 왕의 등 뒤를 지키는 굳건한 벽처럼 묵묵히 자리를 지킬 뿐입니다. 이제 방 안의 숨소리는 점차 잦아들고 매화의 가슴 속에서 타오르는 불안만이 고요를 채우고 있습니다. 궁궐의 문이 뒤에서 닫히는 소리는 단순한 문소리가 아닙니다. 그것은 이 나라의 주인이 바뀌었음을, 그리고 한 시절이 완전히 저물었음을 알리는 거대한 낙인입니다. 골룡포를 벗고 거친 삼배옷을 걸친 홍위가 문을 나섭니다. 수양대군의 군사들은 노산군이라 불린 왕을 영월로 압송하기 위해 짐짝처럼 몰아세우고 있습니다. 궐 안의 내관들도 상궁들도 그 누구도 이 저주받은 행렬에 섞이고 싶어 하지 않습니다. 유배는 곧 죽음의 예고장이며 그 뒤를 따르는 것 역시 지옥으로 걸어 들어가는 일이기 때문입니다. 행렬이 궐문을 막 통과하려던 찰나 어둠 속에 몸을 감추고 있던 매화가 그들 앞에 나타납니다. 금부도사가 길을 막아서며 칼자루를 쥐지만 매화는 흔들림 없는 눈빛으로 오직 한 사람, 홍위만을 응시합니다. 그녀가 입을 떼자 얼어붙은 새벽 공기가 쩍 갈라집니다. 저나 소인이 함께 가겠습니다. 그 한마디에 주변의 군사들이 멈칫합니다. 매화는 아무런 미련도 없다는 듯 꼿꼿이 고개를 들고 왕이 등 뒤 가장 낮은 그림자의 위치에 섭니다. 궐 안에 화려했던 영광은 뒤로 하고 이제 눈앞에 펼쳐진 것은 비바람과 칼날이 기다리는 영월로의 험난한 유배길입니다. 길은 험합니다. 산을 넘고 강을 건널 때마다 군사들의 채찍질이 공중을 가릅니다. 왕은 비틀거리며 걷지만 매화는 단 한 번도 흐트러지지 않습니다. 밤이 되면 상황은 더욱 참혹합니다. 노숙을 하는 길가? 왕은 거친 바닥에 몸을 눕히고 차가운 밤이슬을 맞습니다. 산의 밤은 뼛속까지 시립니다. 매화는 짐 보따리를 짊어진 채 왕의 지척으로 다가갑니다. 금부도사들이 위협하듯 다가오지만 그녀는 아랑곳하지 않고 보따리를 엽니다. 그 안에는 궁에서 가져온 낡고 소박한 소못 한 벌이 들어있습니다. 매화는 떨리는 손으로 그 옷을 꺼내 잠든 듯 웅크린 왕의 어깨 위로 조심스럽게 덮어줍니다. 옷 위로 서리가 내려앉습니다.
매화는 왕의 어깨에 손을 대지 않으려 온 신경을 집중하며 옷깃을 정갈하게 여며줍니다. 한여름에도 곁에 서면 서늘한 기운이 돌던 왕이 이제는 혹겹 삼베옷 한 장의 의지에 떨고 있다는 사실이 그녀의 가슴을 짓누릅니다. 매화는 왕의 얼굴을 차마 정면으로 바라보지 못하고 그저 덮어준 옷자락이 바람에 날리지 않도록 자신의 몸으로 바람막이가 되어 곁에 앉습니다. 왕은 자면서도 앓는 소리를 냅니다. 매화는 그 소리를 들을 때마다 자신의 손톱이 손바닥을 파고들 정도로 꽉 쥡니다. 세상은 왕을 노산군이라 부르며 버렸지만 자신은 끝내 그를 왕으로 모시고 이 지옥 끝까지 따라가겠다고 마음먹었습니다. 그녀의 발가락은 흙과 돌에 찢겨 붉은 피가 배어 나옵니다. 하지만 그 아픔은 왕이 겪는 굴욕에 비하면 사치일 뿐입니다. 어느덧 영월의 험준한 산세가 보이기 시작합니다. 사방이 깎아지른 절벽이고 그 앞을 차가운 강물이 가로막고 있는 청령포입니다. 그곳은 인간의 거처가 아니라 고립된 유령의 섬입니다. 산바람이 뼛속까지 파고드는 영월의 초입에서 매화는 다시 한번 왕이 등 뒤를 살핍니다. 그녀는 비틀거리는 왕의 걸음을 눈으로 쫓으며 그가 내딛는 모든 발자국을 자신의 가슴에 새깁니다. 매화는 왕의 어깨에 덮어준 그 낡은 옷자락이 강물에 젖지 않도록 묵묵히 절벽 아래로 걸어 들어갑니다. 영월 청령포는 육지 속의 섬입니다. 서쪽으로는 깎아지른 절벽이 병풍처럼 둘러져 있고 삼면은 거센 강물이 휘감아 돌며 밖으로 나가는 길을 완전히 차단하고 있습니다. 노산군 홍이가 머무는 곳은 낡은 초가 한 채가 전부입니다. 강물 소리는 밤낮을 가리지 않고 쉼없이 들려와 마치 밖으로 나가지 말라고 경고하는 듯한 쇳소리를 냅니다. 매화는 그 초가 뒷방 흙바닥에 앉아 쉼없이 흐르는 강물 소리를 듣습니다. 매일 새벽 아직 사방이 캄캄한 어둠에 잠겨 있을 때 매화는 눈을 뜹니다. 혹여나 왕이 차가운 냉기에 감기라도 들까봐 그녀는 숨소리조차 죽이며 조심스럽게 아궁이로 다가갑니다. 젖은 장작은 좀처럼 불이 붙지 않아 자욱한 연기만 피어오릅니다. 매화는 연기가 왕이 머무는 방으로 스며들지 않도록 자신의 몸으로 그 길목을 막아섭니다. 매캐한 연기에 눈이 따갑고 숨이 턱까지 차오르지만 그녀는 입술을 깨물며 그저 묵묵히 불씨를 살려냅니다. 왕이 방 안에서 온기를 느끼며 잠시라도 편히 숨 쉬길 바라는 마음뿐입니다. 왕은 이제 말 수가 없습니다. 아침에 일어나 방문을 열고 강물을 한참 동안 응시하는 것이 일과의 전부입니다. 매화는 식은 죽을 올리고 낡은 이불을 개며 오직 왕의 뒷모습만을 살핍니다. 궐에서의 엄격했던 법도는 이곳에서는 아무런 의미가 없습니다. 그저 굶주림을 견디고 춥지 않게 밤을 보내는 것만이 유일한 생존의 법칙입니다. 매화는 왕의 그릇에 담긴 거친 나물과 보리밥을 봅니다. 그녀는 그 소박한 밥상을 차리며 이것조차 제대로 드시지 못하는 왕을 지켜보는 심정에 가슴이 갈기갈기 찢어집니다. 목구멍까지 차오르는 눈물을 억지로 삼키며 그녀는 감히 고개를 들지 못한 채 부엌 구석에서 젖은 소매만 매만집니다. 낮에는 매화가 강가로 나가 빨래를 합니다. 차가운 강물에 손을 담그면 살점이 터져나갈 듯 아프지만 그녀는 멈추지 않습니다. 왕이 입는 낡은 옷에 밴 땀과 흙먼지를 씻어내는 것, 그것만이 그녀가 왕을 위해 할 수 있는 유일한 시중이기 때문입니다. 밤이 오면 초가 안에는 기괴한 정적이 감돕니다. 청령포의 겨울바람은 궐의 그것과는 비교도 할 수 없을 만큼 매섭고 날카롭습니다. 매화는 얇은 옷 한 벌의 의지에 떨면서도 결코 덧옷을 껴입으려 하지 않습니다. 그녀는 자신을 파고드는 이 지독한 추위 속에서 묵묵히 왕을 생각합니다. 전하께서 겪고 계신 마음의 추위에 비하면 이 정도 고통은 아무것도 아니다. 그녀는 매서운 바람을 온몸으로 받아내며 그 고통을 감내하는 것으로 왕의 곁을 지키는 자신의 충심을 증명합니다. 왕이 잠들면 문 밖을 지키는 군사들의 눈을 피해 왕의 방 앞에 엎드립니다. 왕의 숨소리가 규칙적으로 변할 때까지
그녀는 문 밖에서 함께 숨을 고릅니다. 매화는 초가 문틈으로 비쳐나오는 왕의 가느다란 그림자를 보며 자신의 남은 생을 그 그림자 뒤에 겹쳐 놓습니다. 강물은 오늘도 변함없이 흐릅니다. 그녀는 그저 강가에 앉아 왕이 있는 초가를 향해 고개를 숙일 뿐입니다. 그녀는 왕의 뒤를 쫓아 이곳까지 왔고 이제 이곳이 왕의 마지막 종착지임을 직감하고 있습니다. 영월의 하늘에 유독 핏빛 노을이 짙게 번지는 저녁입니다. 청령포의 강물은 평소보다 더 거세게 절벽을 때리며 울어댑니다. 새벽부터 강 건너를 서성이는 금부도사들의 움직임은 평소와 다르게 분주하고 그들의 눈빛에는 서늘한 살기마저 서려 있습니다. 매화는 부엌에서 나무를 다듬다 말고 멈칫합니다. 덜덜 떨리는 손끝을 억지로 진정시키며 그녀는 오늘 홍희에게 올릴 마지막 밥상을 준비합니다. 왕의 방으로 들어가는 매화의 걸음은 평소보다 더 무겁습니다. 방 안은 기이할 정도로 고요합니다. 홍희는 창가에 앉아 저 멀리 거리 있는 북쪽 하늘을 하염없이 바라보고 있습니다. 매화는 상을 내려놓고 왕의 곁에 엎드립니다. 단종은 미동도 하지 않습니다. 그저 굳어버린 표정으로 허공을 응시할 뿐입니다. 매화의 눈에 비친 홍희는 왕이기 이전에 십수년 전궐 담벼락 아래서 홀로 울던 어린아이와도 같았습니다. 지켜주지 못했다는 뼈저린 자책, 감히 마음 한구석에 품어버린 이루어질 수 없는 연심이 억장이 무너지는 슬픔이 되어 가슴을 핥힙니다. 그녀는 왕의 거칠어진 손마디를 바라보며 궐에서 나누었던 그 짧고 애틋했던 눈맞춤 하나를 떠올립니다. 평생을 걸쳐 지켜온 이 사모의 정이 이제는 썩은 동아줄처럼 속절없이 끊어져 나가고 있습니다. 밖에서 쾅 하는 소리와 함께 문이 거칠게 열립니다. 금부도사와 관원들이 들이닥칩니다. 그들의 손에는 독이 든 사약이 들려 있습니다. 방 안의 공기가 순식간에 차갑게 얼어붙습니다. 매화는 본능적으로 왕의 앞을 막아서려 하지만 도사들이 휘두르는 칼등의 어깨를 맞아 바닥으로 내동댕이 쳐집니다. 비릿한 피 냄새가 매화의 입안에서 퍼집니다. 그녀는 엎어진 채 홍희가 사약을 받아드는 그 처참한 광경을 지켜봅니다. 왕은 사약을 받아들고 잠시 멈춥니다. 도사들의 재촉이 이어지고 왕은 그저 쓴웃음을 지으며 그 검은 액체를 들이킵니다. 매화는 손톱이 부러지도록 바닥을 긁습니다. 왕의 목을대가 울렁이며 마지막 숨이 섞인 액체를 삼킵니다. 그녀는 그 순간 왕의 고통을 함께 겪는 듯 자신의 심장이 멈추는 것 같은 격통을 느낍니다. 왕은 바닥에 몸을 눕히며 흐릿해진 시선을 매화를 향해 아주 느리게 둡니다. 매화는 금기 따위는 이미 잊었습니다. 기어가서 왕의 차가워지는 손을 감싸 쥐고 그 손을 자신의 뺨과 가슴에 비빕니다. 매화는 소리내어 울지 않습니다. 대신 숨이 끊어질 듯한 통곡을 목구멍 안으로 집어삼킵니다. 왕의 눈이 천천히 감깁니다. 청령포의 강물 소리만이 초가 안을 가득 채웁니다. 이제 왕의 숨은 멈췄고 매화는 그 정막 속에서 왕의 마지막 온기가 사라진 손을 놓지 못합니다. 저들이 문을 열고 들어와 왕의 시신을 어떻게 다룰지, 자신에게 어떤 굴욕을 줄지 따위는 아무것도 보이지 않습니다. 그저 지금 이 순간 자신의 세상이 통째로 꺼져버린 그 어둠 속에서 매화는 무너져 내린 가슴을 안고 왕의 곁을 지킵니다. 그녀는 왕의 싸늘한 손을 부여잡고 그저 짐승처럼 울음을 삼키며 마지막으로 그의 얼굴을 눈에 새깁니다. 궐에서부터 시작된 지독하고도 아름다웠던 이름 없는 궁녀의 긴 여정은 그렇게 가장 낮은 곳에서 침묵 속에서 종착지에 다다랐습니다. 초가 안에는 오직 싸늘하게 식어가는 홍희의 육신과 그 곁을 지키는 매화의 거친 숨소리만이 감돌고 있습니다. 밖에서 들려오는 웅성거림은 이제 들리지 않습니다. 세상은 이미 그녀에게 아무런 의미가 없는 소음일 뿐입니다. 매화는 떨리는 손으로 홍희의 헝클어진 머리카락을 한 올 한 올 빗어 넘깁니다. 궐에서의 법도 따위는 먼지처럼 흩어진 지 오래입니다.
그녀는 홍이의 창백한 뺨에 자신의 이마를 맞대고 억눌러왔던 울음을 목구멍 깊은 곳으로 삼킵니다. 그것은 충심이 아니라 평생을 숨겨왔던 한 여인의 처절한 고백이자 절규입니다. 전하, 이제 춥지 않으시지요? 궐의 담벼락 너머로 저물던 노을은 이제 기억하지 마옵소서. 이곳에는 그저 차가운 강물과 전하를 마지막까지 지키려 했던 보잘것없는 그림자 하나뿐입니다. 그녀는 자리에서 일어납니다. 움직임 하나하나에 뼈가 깎이는 듯한 고통이 묻어납니다. 그녀는 홍이가 머물던 초가 마당에 서서 북쪽 궐을 향해, 그리고 홍이가 누워있는 방을 향해 마지막으로 정중하게 절을 올립니다. 그녀는 비틀거리는 걸음으로 청령포의 험준한 절벽 위로 향합니다. 발밑에는 홍이가 마지막까지 바라보았던 강물이 굽이쳐 흐르고 있습니다. 매화는 그 강물, 홍이가 세상과 등졌던 바로 그 방향을 향해 마지막으로 무릎을 꿇습니다. 전하, 이제 오직 전하의 그림자로만 살겠습니다. 그녀는 흐트러진 옷매무새를 정갈하게 다잡습니다. 머리칼을 단단히 묶고 궐에서부터 이어져 온 단정한 궁녀의 자태를 바로잡습니다. 그것은 왕의 곁을 떠나는 마지막 예우이자 스스로 선택한 지옥으로의 정갈한 행차입니다. 매화의 눈동자에는 더 이상 슬픔조차 남아있지 않습니다. 그저 텅 빈 고요함만이 깃들어 있습니다. 그녀는 절벽 끝에 섭니다. 바람이 매화의 낡은 치맛자락을 거세게 흔들지만 그녀는 미동도 하지 않습니다. 저 아래로 보이는 검은 강물은 마치 그녀를 부르는 홍이의 음성처럼 들립니다. 매화는 다시 한번 홍이가 잠든 초가를 향해 희미한 미소를 짓고는 아주 느리고 평온하게 몸을 던집니다. 차가운 물살이 순식간에 그녀를 삼킵니다. 강물은 말없이 흐르고 초가 위로는 이제 그 누구도 꺾을 수 없는 차가운 달빛만이 서럽게 쏟아집니다. 궐의 가장 높은 곳에서 가장 낮은 곳으로, 그리고 마침내 이 세상에서 아예 사라지는 길을 택한 한 여인의 삶이 참으로 애처롭습니다. 그녀에게 왕은 지엄한 주군이자 감히 연모했던 정인이었고, 지켜주지 못해 아픈 가여운 동생이었습니다. 화려한 궁궐의 그림자 속에 숨죽여 살았던 이름 없는 매화. 그녀의 사랑은 죽어서야 비로소 왕의 곁에 닿았습니다. 달빛조차 비추기 두려워하는 이 차가운 밤, 강물은 그녀의 뜨거웠던 슬픔을 안고 그저 하염없이 아래로 흐를 뿐입니다. 실제의 매화의 기록이 없습니다. 역사적으로 존재했으나 기록에는 존재하지 않는 그녀들, 각색하여 글에 담아봤습니다.